25 তারিখ, আচ্ছা কথা ভাই, ডাইরেক্ট আমরা পুরা নিচে 25 তারিখ তারা আইয়া ঢুকবা। এই কমিটি, আমরা কই কিতা কয়। বা, এই কমিটি করার পরে না, আরিফ ভাই, আপনে ওখান খালি কউক্কা সবর সামনে। হ্যাঁ। এই সুমন যে ব্যক্তি লই আমরা আজকে তো, সুমনে কোনোদিন নিলাম বেয়াদবি করছে, যত বড় ফুল। না, প্রশ্ন সুমনটা আমি পাইলে শাসাইমু। না, না, আপনে কউক্কা, সুমনে যে সাজাটা দিছইন, আপনে সুমনর বড় ভাই হিসাবে কউক্কা। সুমনরে যে সাজাটা দেওয়া হইছে মসজিদর কারণে, এটা তো আমি কিতা যোগ্য নি? না, যোগ্য নি? তাই আর দেওয়াটা। তার কথা কইয়া নিয়া, বাকি তিনজন বার করিয়া দিয়া। কিতা সুমনে পাপ করি? না, না, আরিফ ভাই, মসজিদর স্বার্থে আইয়া, ভাই, অবু তো আল্লাহর ঘরো, আমরা কোনো ঠিক আছে, আমরা দেখবো। না, এখন অবু দেখা নাই, অবু আজকে আপনে ওখানে কইয়া যাউক্কা, সুমনর কিতা করবা আপনে? আপনে আইছইন, আপনার কাছে আপনার বড় ভাই হিসাবে আমি অবশ্যই আমরা একটা রেজাল্ট দিয়ে যাউক্কা। আমি এখানে বিচারিক আদালত, ম্যাজিস্ট্রেট, বিচারিক আদালত, আমি আন্তাজি এখানে কোনো কিছু কইতাম পারতাম না। মানে আমি তো জামাচ্ছি ভাই। লয়ারে জিকাইয়া আইনগতভাবে আমি কোনো হাকিমর বিরুদ্ধে বা কোনো আদালতর বিরুদ্ধে সরাসরি একজন জনপ্রতিনিধি না, না, আপনে ইলাখান যাইতা না, আপনারেও আমরা কইতাম না। কিন্তু আপনে বড় ভাই অইয়া ওই জিনিসটা কিলাখান আমরা একটা রেজাল্ট দিয়া যাউক্কা, আমরা আমরা এই রেজাল্ট দিমু কিনা না? না, না, একটা আপনে তার বাদেও আমরা দেখবো। আমি দেখবো এটা। বুঝলাম, এই ক্ষেত্রে আলাপ করতাম অইবো, আমরা তো আরো বডি আছে, আমি আছি, নাদেলও আইছে, আমরা সবাই বইয়া আমরা দেখবো। আমি আশা কথা জানি, আপনারা কেউ দিছি না ভাই, আবারও কইরাম, আমরা যুব সমাজে তো ভুল করে, আমরা ও খুবই কালকে করছি ভাই। এতে আমি আজকেও মাইকে কইছি, আমি আইলাম যে তোমরা গালাগালি কররায় আমারে। ভাই, জামিল ভাই, আপনে হুনছেন না নি? বহুত দিনে বলতে হয়। ভুল খুব রাজনীতি আপনে করে আমি এর লাগি তো আমি সামনে অনেক মুনাফিকি নাই, সামনে ভুল কিছু করিয়া থাকলে ভাই, জামিল ভাই হুনছেন, আমি আবারও কই। দোকানো লোক খাইবার লাগে, তারা অত করে। ভাই, আমরা একটা সমাধান যাও। ভাই, চলেন, এরকম গ্যাঞ্জাম করেন না। দেখি, দেখি, দেখি। আসেন, কে আছেন, কে আছেন? আসেন, কে আছেন? একদম আলিফ করে দিতে হবে, কোনো অন্যায় কাজ করা হবে না। আরে, আরে, আরে। না, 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 না। এখন না, এখন না।